080 8844 173 นะ 080 8844 173 นี่นะ 080 8844 173 นะ โทรเข้ามาอู้จ๋ากั๋นเนาะ อี่ป้ออี่แม่ตังเจียงใหม่ ตังเจียงฮาย ตังละปูนเนาะ ว่าจะใด ก่ำลังฟังรายก๋านอยู่ก่อ เสียงชัดก็บ่ชัดนะ ฝนตกก่อตังปู้นอี้เนาะ กึ๊ดจะใดว่า กึ๊ดหันจะใดพ่อง กำว่าในโลกสมัยนี้ต้องอาศัยความเมตต๋ากั๋นเนาะ ถ้าบ่มีเมตต๋าธรรมต่อกั๋นนี่จะอยู่ได้ก็บ่ได้นะ อี่ป้ออี่แม่ กึ๊ดว่าจะใด ความเมตต๋าเป๋นสิ่งสำคัญก่ออี้นะ เมตต๋าธรรมค้ำจุนโลก จะปลดทุกข์ปลดโศก ปลดโรคปลดภัยต่างๆ ก็ด้วยเมตต๋าธรรมเนาะ อี่ป้ออี่แม่ตังหลาย ใผจะโทรมาหากั๋นเนาะ โทรมาตี้เบอร์โทร 080 8844 173 เนาะ โทรมาหากั๋นได้เนาะ ส่วนอีกเบอร์นึ่ง บ่อนุญาตหื้อโทรเตื้อ เนื่องจากว่าใจ๊ในก๋านไลฟ์สดอยู่เนาะ ไหนๆ ก็ได้ทำรายก๋านในช่วงเจ๊า ใจ๊เวลาในก๋านสื่อสารอู้จ๋ากับปี้น้องอยู่แล้ว ตางสถานีวิทยุเนาะ ตี้เครือข่ายของวิทยุคลื่นสีขาวเพื่อชาวประชา ตี้ครูบาอาจ๋ารย์เปิ้นมีเครือข่ายสถานีวิทยุอยู่ เปิ้นก็ออกรายก๋านตั้งแต่ 9 โมงนะ จริงๆ แล้วตั้งแต่ตี 4 นะ ตี 3 ตี 4 มาละ ตี 3 ตี 4 เถิง 7 โมงช่วงนึ่ง แล้วก็มาช่วงของ 9 โมงเถิงเที่ยง อีกช่วงนึ่ง แล้วก็ช่วงแหมช่วงก็จะเป๋นบ่าย 3 โมงเนาะ 3 4 5 โมง ช่วงของต๋อนก๋างคืนก็มี 2 ทุ่มจ๋นเถิง 4 ทุ่ม ก็คือรายก๋านวิทยุตางเครือข่ายคลื่นสีขาวเพื่อชาวประชา ตี้เครือข่ายของพระสงฆ์นักเผยแผ่เนาะ ภาคเหนือของเฮาก็มีหลายรูปหลายองค์ตี้ร่วมงานกั๋นอยู่ มีพระครูอภิวัฒนวิกรม แล้วก็ต้านตุ๊ลุงดอย พระครูปฏิภาณธรรมทิน พระครูสุเมธเนาะ ตึงตุ๊ลุงตุ๊อาว ตุ๊ปู่ตุ๊ปี้ตุ๊น้า หลายรูปหลายองค์ ครูบาอาจ๋ารย์เนาะ ครูบาศรีหมื่น หลายรูปอยู่ตี้จัดรายก๋านตวยกั๋นในช่องตางสถานีวิทยุแห่งนี้ก็ผลัดเวียนเปลี่ยนกั๋นไป อย่างของอาตมาก็รับผิดชอบช่วงของก๋างวันนะ ช่วงของต๋อนเจ๊า 9 โมงเถิง 10 โมง 1 ชั่วโมง ก็เลยถือโอกาสไลฟ์สดไปตวย เผื่อบางคนตี้เปิ้นดูตางไลฟ์สดได้เนาะ ก็ดูตางไลฟ์สดไป เป๋นก๋านอู้จ๋าแลกเปลี่ยนกั๋นไป ในเฟซบุ๊ก ในอย่างต่างๆ ก็เป๋นช่องตางตี้ทำหื้อก๋านสื่อสาร เผยแผ่พระธรรมคำสั่งสอนของพระพุทธเจ้า มีโอกาสได้อู้ได้จ๋ากับปี้น้องเนาะ ก็เป๋นก๋านเผยแผ่อู้จ๋าบอกกล่าวกั๋น ทุกวันนี้โลกของเฮามันเดือดร้อนจากคนตี้เห็นแก่ตั๋วพ่อง คนตี้เปิ้นจิตใจ๋หยาบกระด้างเนาะ ทำร้ายซึ่งกั๋นและกั๋น อ่ะ ขอฮับโทรศัพท์ครับ เจริญสุขเจริญธรรม จากไหน จ้า ครับ อาจ๋ารย์ตุ๊ลุง จ้า ตุ๊ลุงครับ ผมขอภาวนา ตุ๊ลุงเจริญธรรมยิ่งๆ ขึ้นไปนะตุ๊ลุงเนอะ สาธุ จากไหนจ้า ตุ๊ลุงนี่ก็มีบุญไปตังเข้าสู่พระนิพพานเหมือนกั๋นนะ ขอให้พ้นทุกข์เข้าสู่พระนิพพานนะตุ๊ลุงเนอะ สาธุ สาธุ เช่นเดียวกั๋นเนอะ ผมฟังตุ๊ลุงแล้วผมซึ้งใจ๋ตุ๊ลุง จ้า จ้า สาธุ สาธุ ขอบคุณนะ จากไหน จากไหน จากตางใดจ๊ะ คนเราถ้าว่าเมตตาต่อสัตว์นี่เป็นสุดยอดเนาะ เออ ถ้ามีเมตต๋าเนี่ย อย่างตุ้มได้อยู่เปล่าเฮ้ย คนใดจะเข้าถึงภาวนาถึงพ้นทุกข์นี่ต้องมีเมตตานะ แม่น เลยตุ๊ลุง แม่น แม่น เครื่องข้องขัด เครื่องขัดข้องทุกอย่างอยู่ตี้ ผมทำแต่ก่อนผมบ่ทำนะตุ๊ลุง แต่ตั้งแต่ผมเข้ามาทำภาวนา สวดไหว้พระสวดมนต์นั่งกรรมฐานแล้วเจริญเมตตานี่ มันเฮาหัน เฮา มันหันตันได้ตั้งแต่ปัจจุบันนี้ไปเลย บ่ได้ว่าพบหน้าตุ๊ลุง โอ้ แต่ถูกต้อง ถูกต้อง ถูกต้อง โอ้โห มันจะมีความสุข แม่น แม่น แล้วก็ แม่น สิ่งตี้มันแบบว่าลูกเต้าอะหยังก็จะค่อยอยู่ถ้อยของกำนะ เออ ถูกต้อง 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 โอ้ สาธุเนอะ อี่ปอนเนอะ จะบ่ค่อยมีตุ๊ลุง ดีละ ดีละ เมตต๋า เมตต๋าธรรมสำคัญตี้สุด ครับ เมตต๋าภาวนาเนี่ย พระพุทธเจ้าพระองค์ใจ๊บ่อย แล้วก็พระสงฆ์ส่วนใหญ่เปิ้นก็ใจ๊ตั๋วเนี้ย อี่ปอ เออ มันจะเข้าสมาธิเร็ว ตี้ว่า ต่างประเทศตี้ว่าตุ๊ลุงว่าตี้เหตุก๋ารณ์เขาเกิดขึ้นเนี่ยนะ เพราะว่าคนเฮา มนุษย์เฮา มันเขาสร้างกรรมไว้ มันก็เปลี่ยนไป แม่น ต่างๆ นานา แม่นนี่ เนาะ ป้อ แม่น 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 เฮาก็ อย่างมันก็มาจากเหตุจากผลตุ๊ลุงเนาะ ถูกต้อง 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 เนาะ มันมาเขาก่อกรรมทำเข็ญเนี่ย เป๋นว่า ถ้าเฮาเบียดเบียนชีวิตอื่น มันก็มาเบียดเบียนชีวิตเฮานะ ตุ๊ลุงเนาะ น่ะ ก็เอ็นดูเขา แต่เฮาก็บอกว่าโจคดีเนาะป้อเนาะ เฮาอยู่บ้านเฮาอย่างนี้เนาะ เฮาโจคดีละ อันเฮาเอ็นดูเขาก็ มันจะเป๋นตุ๊กข์ เฮาก็วางเฉยอะ เพราะว่าเขาทำกรรมมา ตุ๊ลุง แม่น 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 ถูกต้อง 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 สัตว์โลกย่อมเป๋นไปต๋ามกรรม ก็ได้รับอย่างนั้นนะ ตุ๊ลุง สาธุ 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 ครับผม ขอหื้อตุ๊ลุงเจริญในธรรมยิ่งๆ ขึ้นไปเนอะตุ๊ลุงเนอะ เออ จากไหนป้อ ขอจื้อหน่อย จากไหน ผมอยู่ต้งอาจ๋ารย์ครับ จังหวัดละปูนครับ อ๋อ จังหวัดละปูน ป้อหยังนี่ จื้อป้อหยัง ป้อนั้น ป้อพลครับ พอลอครับ ป้อพล ต้งหัวจ้างเนาะ สาธุนะป้อพลเนาะ ครับผม ขอตุ๊ลุงเจริญในธรรมสูงยิ่งๆ ขึ้นไปนะตุ๊ลุงนะ สาธุ เจริญสุขเจริญธรรมอีกป้อ สาธุ อยู่เย็นเป็นสุข บุญรักษานะตุ๊ลุงเนอะ สาธุป้อ สาธุ ครับผม สาธุครับ ป้อลุงพลนะ ตกหัวจ้างละปูน โอ้ ละปูน ส่วนใหญ่จะมีโยมแม่เนาะ แม่ญิงโทรมาส่วนใหญ่ เอานี่อี่ป้อโทรมา โอ้ อี่ป้อเปิ้นก็ว่า บ่ก่อนเปิ้นบ่ค่อยสนใจ๋เต้าใด เรื่องก๋านปฏิบัติ เรื่องเมตต๋า เรื่องหยังต่างๆ เนาะ ยามหนุ่มยามก๋ำก็ทำหน้าตี้ก๋านงานไป แต่พออายุนักมาเนาะ ก็เถิงวัยนึ่งมา จะต้องอยู่กับน้ำกับธรรม อี่ป้อเปิ้นก็ใจ๊เมตต๋าธรรมเนี่ย ในก๋านเจริญสติภาวนา สมถกรรมฐาน วิปัสสนากรรมฐาน อี่ป้อบอกว่า อู้ ได้ผล ลูกหลานก็จิตใจ๋อ่อนโยนลง ลูกหลานก็อยู่ถ้อยฟังกำนี่นะ เป๋นสิ่งสำคัญอี่ป้อ บุญญาบารมีของเฮาเนี่ย มันจะเพิ่มขึ้นจากก๋านตี้เฮาบำเพ็ญ บำเพ็ญโดยตั๋วของเฮาเองเนี่ย ลูกหลานคนใก้ชิดเขาจะสัมผัสได้เนาะ สัมผัสได้ ก็ดีใจ๋ตวยอี่ป้อเนาะ ลูกหลานอยู่ถ้อยฟังกำ อี่ป้อ ป้อพลเนาะ จากตางตกหัวจ้างละปูน 9 โมง 53 เนาะ มีเวลาหื้อกับปี้น้องอี่ป้ออี่แม่โทรมาแหมหน้อยนึ่ง ใผจะโทรมาก็โทรมาเนาะ 080 8844 173 080 8844 173 นะ คนเฮาก็ว่าไปกั๋นไปต๋ามกรรมของใผมันเนาะ คนตี้เปิ้นเกิดในประเทศตี้มีความรุนแรง มีความโหดร้าย มีก๋านฆ่าฟันกั๋นตลอด มันก็เป๋นกรรมของเปิ้น อี่ป้ออี่แม่ตังหลาย แต่เฮาก็อดอินดูบ่ได้เนาะ คนตี้เปิ้นเกิดเหตุก๋ารณ์อย่างอั้น กึ๊ดผ่อแต่คนเฮา วันนึ่ง มีชีวิตอยู่กับครอบครัวดีๆ แล้วถูกพรากจากไปเนาะ คนตี้ยังมีชีวิตอยู่ก็บางทีเขาบอกว่า โอ้ ฆ่าเฮาเหียดีกว่า เจริญสุข เจริญธรรม สาธุ สาธุ เจ้า จากไหนอีแม่ แม่โทรจากบ้านฮ่องเจ้า เออ บ้านฮ่อง หายหน้าไปหลายวันละ บ้านฮ่องนี่ เออ กึ๊ดเต๊อะหายแม่ เปิ้นโทรไปอยู่นะ โทรมันก็ อ๋อ จ้า จ้า โอ้ย มันเป๋นหยัง เป๋นหยังอีแม่ มันเป๋น มีไผจัง ตกอยู่อีแม่ ตะคืนก็มาตกต๋อนเจ๊าๆ พี้เนาะ ตังปุ้นตกก่อ ตกจ้า โอ้ สบาย ฝนตกก็จุ่มเย็นดีเนาะแม่เนาะ ปลูกผักปลูกไม้หยังก็ดีขึ้นเนาะ เออ ตัดนี่ดีแต๊นะ จ้า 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 ตู้แม่ ทุกคนจ๋ำเป๋นต้องใจ๊ขนาดนัก บ่ได้เมตต๋าหื้อเปิ้น เมตต๋าหื้อตั๋วเนาะ จ้า สาธุ ขอบคุณอีแม่เนาะ ขอบคุณอีแม่นักๆ อีแม่ จ้า จ้า มีโอกาสมีเวลาจะไปหาอีแม่ รอโควิดหายก่อนเนาะ สาธุ สาธุ เจ้า เจ้า 081 028 8015 เนาะ จะได้กะโทรกลับมาแหมใหม่นะ ตะกี้ฮับบ่ตัน เบอร์นี่ของอันอาตมา มันนั่นพอดี มันบ่มีสตางค์เนาะ โทรออกบ่ได้ ก็สุมากับอันคนตี้เปิ้นโทรมาแล้วเฮาโทรกลับบ่ได้เนาะ จะได้กะโทรเข้ามาเนาะ อ๋อ โทรมาละ เจริญสุข เจริญธรรม าม เจ้า ไหว้สาเจ้า เจ้า จากไหนแม่ จากเวียงป่าเป้าเจ้า เวียงป่าเป้าตี้เก่าตี้เดิมกา เจ้า ตี้เดิมเจ้า เจ้าขอเลยเจ้า แต่ว่าอันตุ๊ลุง ปะตุ๊ลุงดอยก่อ ปะอยู่เจ้า ปะอยู่เจ้า ตุ๊ลุงสบายดี ก็ตุ๊ลุงสบายดี แล้วก็ตุ๊ลุงแก้วอันสบายนะเจ้า อ๋อ เป๋นหยังตุ๊ลุงแก้ว อันเป๋นอิดเจ้า เป๋นอิด เป๋นไตนี่แหละเจ้า อ๋อ เดี๋ยวดีขึ้นน้อยๆ เจ้า โอ้ เป๋นไตตึงอิดพ่องเนาะ อีแม่เนาะ เจ้า มันกิ๋นยาสะสมติ๊กๆ เนาะ เจ้า กึ๊ดเติงหาตุ๊ลุงดอย เจ้า ใค่ไปแอ่วหา เจ้า ตึงได้ไปแอ่วหาเปิ้น ปุ้นอะ ป๊นโควิดดีๆ ปุ้นเนาะแม่เนาะ เจ้า เจ้า เช้านี้มาแอ่วหาบ้านเลยเจ้า เจ้า ไปแน่นอน ไปแน่นอน เจ้า เอาจื้อแม่กำ จื้อหยังก็อีแม่ แม่ ก็ปฏิบัติก็ดีนะเจ้า แม่ ปฏิบัติธรรม ปฏิบัติ เจ้า วนกรรมฐานอย่างทุกวันทุกวันดีแต๊นะเจ้า โอ้ ถูก ดีอะ ดีอะแม่ เอาเมตต๋านี่เป๋นหลักเนาะแม่เนาะ เจ้า เจ้า แต่ก่อนมื้อเช้านี่ พูดถึงว่ามันจะสายเป๋นแขนยกหยังบ่ได้ เจ้าก็ปฏิบัติ แล้วก็เดี๋ยวนี้เดินได้แบบไปได้พ่องเนี่ยเจ้า ก็ปกตินิดหน่อยเจ้า สำคัญอีแม่ สำคัญ เลือดลมเฮาเดินดี จิตใจ๋เฮาปลอดโปร่งนี่ อันร่างก๋ายมันก็ดีไปตวยเนาะ เจ้า แม่นนะเจ้า ร่างก๋ายดีไปตวย เจ้าก็ปฏิบัติเนี่ยเจ้า เป๋นแม่นเจ้า สำคัญ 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 เจ้า สาธุเนาะ เจ้า เจริญด้วยบุญด้วยกุศลนี่แม่ เจริญสุข เจริญธรรมเนาะ สาธุ สาธุ เจ้า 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 อ่ะ โยมแม่จากอันพระธาตุจอมพอ วัดตุ๊ลุงดอยเนาะ โทรมาตึงวัน กึ๊ดเติงหาเหมือนกั๋น ก็เป๋นก๋ำลังใจ๋หื้อกั๋นเนาะ วันหน้า ปี้น้องตี้อยู่ตี้อื่นเนาะ ก็โทรมาหากั๋นพ่องก็ได้เนาะ มารายงาน มาอู้มาจ๋า แต่บางพ่องบ่กล้าโทร ฟังบ่ได้ แม่ขอฟังบ่ได้ ปอเต๊อะ อี้นะ พ่องเปิ้นโทรมาหลังอัน หลังไมค์ หมายความว่าหลังจากจัดรายก๋านเรียบร้อยเปิ้นโทรมาเนาะ ก็บ่เป๋นหยัง ก็ว่ากั๋นไปเนาะ หื้อก๋ำลังใจ๋กั๋นไป คนจัดรายก๋านก็อยากจะฟัง คนตี้อู้อยู่นี่อยากจะฟังว่า เออ อี่ป้ออี่แม่เปิ้นฟังอยู่ตังใดจ๊ะ เปิ้นกึ๊ดจาใดเกี่ยวกับเรื่องนั้นเรื่องนี้ตี้อู้ไป ก็ได้โทรมารายงานกั๋นเนาะ ฝนก็ตกทั่วกู้ตี้กู้แห่งก้า อี่ป้ออี่แม่ เฮาไฮ่นาป๋าตั้ง ผักไม้ไส้แคหยัง ก็คงจะสมบูรณ์ดีเนาะช่วงนี้ เอาละ เวลาใก้จะหมดแล้วนะ ถ้าจะใดก็ ถ้าจะโทรหากั๋นก็โทรหลังไมค์ก็ได้ หลังจากจบรายก๋านไปแล้ว เดี๋ยวก็ 10 โมงก็จบรายก๋าน อี่ป้ออี่แม่ก็โทรเข้ามาได้เนาะ ในช่วงนี้เนาะ อาตมาภาพก็ขอบุญกุศลตี้ได้ทำมาเนาะ ตลอดเถิงคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณพระอริยสงฆ์ คุณครูบาอาจ๋ารย์ เจ้าจุ๊ต๋นๆ จุ๊พระองค์ จงได้มาแผ่บารมีปกเกล้าเกศาของอี่ป้ออี่แม่จุ๊ผู้จุ๊คน หื้อปบแต่สิ่งดีสิ่งงาม หื้อปบแต่ความสุข หื้อปบแต่ความเจริญ กึ๊ดสิ่งใดก็ขอหื้อสมความมุ่งมาดปรารถนา มีลูกมีหลานก็ขอหื้ออยู่ถ้อยฟังกำกู้ผู้กู้คนเด้อ อี่ป้ออี่แม่ตังหลาย